네, 여러분 옛날 이야기들을 좋아하시나요? 뭐 콩쥐팥쥐라든지 신데렐라라든지 저도 어린 시절에 저희 부모님과 또 조부모님들이 저에게 그런 옛날 이야기들, 또 무서운 이야기들, 또 재밌는 이야기들을 많이 들려주시면서 저를 이렇게 즐겁게 해주었던 이런 기억들이 있습니다. 저도 제가 지금 자녀가 이제 둘인데 이제 18개월이라 아직 글을 읽지 못해서 아직 읽어주지는 못하지만 저도 언젠가는 이런 아름답고도 또 무섭고도 여러 옛날 이야기들을 빨리 아이들에게 읽어주면서 또 즐거운 시간을 지낼 날들을 좀 이렇게 고대하고 있습니다. 그런데 여러분, 이 우리가 잘 아는 옛날 이야기들의 이 대부분의 스토리가 어떻게 흘러가죠? 보통은 뭐 평범한 뭐 어떤 여성이나 또 남성 주인공이 나와서 어떤 고난과 역경을 이겨내고 이 해피엔딩으로 이렇게 흘러가는 게 이 굉장히 일반적인 흐름이지 않습니까? 그래서 그들은 행복하게 오래오래 살았답니다. 이렇게 끝나는 경우가 일반적이었던 것 같습니다. 그런데 저는 이 행복하게 오래오래 살았답니다 라는 요 말이 조금 불편했어요. 불편하다기보다는 궁금했습니다. 그래서 어떻게 행복하게 오래오래 살았다는 건데, 물론 뭐 제가 성격이 좀 이상한 걸 수도 있는데, 저는 영화를 봐도 예를 들면 요즘 아이들도 많이 보고 많은 사람들이 즐겨보는 마블 이 영화가 있지 않습니까? 뭐 스파이더맨도 나오고 뭐 아이언맨 이런 영웅들이 나와서 악당들을 때려 부수고 이제 세상의 평화를 되찾아온 후에 그들은 행복하게 오래오래 살았답니다인데, 저는 그래서 어떻게 행복하게 오래오래 살았는지가 너무 궁금했어요. 그리고 이게 해결이 안 되다 보니까 영화나 드라마를 보고 나면 허무하더라고요. 그래서 제가 영화나 드라마를 잘 보지 않습니다. 그런데 여러분, 이것이 바로 제가 또 성경의 이야기들을 좋아하는 이유 중에 하나이기도 합니다. 성경은 예를 들어서 다윗은 왕이 되어 오래오래 행복하게 살았습니다 하고 끝나지 않더라고요. 성경은 다윗이 왕이 된 이후에 그가 하나님의 섭리 아래에서 무너지기도 하고 또 넘어지기도 하고 다시 일어나기도 하고 배신도 당하고 여러 가지 그런 인생의 희노애락을 겪으면서 결국에 한 사람의 인생이 성화되어 가는 과정을 우리에게 너무나 잘 보여주고 있기 때문에 저는 너무 좋더라고요. 신약도 마찬가지 아닙니까? 신약 또한 예수 그리스도께서 부활하시고 제자들과 함께 행복하게 오래오래 살았답니다로 끝나는 것이 아니라 사복음서가 마친 이후에는 우리에게 사도행전이 주어지는 것이죠. 거기서 끝나는 것이 아니라 성경은 우리에게 서신서와 또 여러 가지 일반 서신들 그리고 계시록을 통하여서 이 교회들이 어떻게 하나님의 뜻 안에서 거듭나지고 어떻게 이 땅에서 하나님의 목적대로 살아가는지를 우리에게 너무나 잘 보여주고 있는 것입니다. 그래서 우리는 이 이야기들을 통해서 어떤 교훈을 얻기도 하고 또 하나님께서 이 성경 말씀들을 통하여 우리에게 말씀하시고자 하는 것이 무엇인지를 발견하며 우리가 하나님과의 관계를 점점 더 깊어지게 해가기도 하고 또 우리가 또 순종하게 하기도 하는 것이 또 성경의 이야기입니다. 오늘 우리가 읽은 요한복음 21장의 말씀은요, 항상 역사적으로 좀 논란이 되었던 본문입니다. 이 논란의 요지만 제가 간단하게 설명을 드리면은, 원래 요한복음은 20장으로 마무리가 됐어야 된다라는 겁니다. 그러니까 요한복음 20장 31절에 보면은 너무나 명확하게 요한복음이 기록된 목적이 쓰여져 있는데 뭐하러 21장이 또 뒤에 붙어져 있냐, 이게 너무 어색하다, 조금 맞지 않는 것 같아 라는 그러한 주장들을 펼치는 사람들이 있는 것이죠. 그리고 요한복음 21장의 이야기가 이 요한복음의 스토리, 전체적인 스토리에 아무런 기여를 하지 못하고 있을 뿐만 아니라 그리고 이 21장은 그러므로 요한이 기록한 것이 아니라 후대의 어떤 저자가 의도를 가지고 삽입하여 넣었다라는 그러한 논란이 언제나 이 요한복음의 꼬리표처럼 따라다녔습니다. 근데 여러분, 그들의 설명을 들어보면은 항상 일리는 있습니다. 뭐 그럴 수도 있을 것 같습니다. 그러나 저는 동의하진 않습니다. 왜냐하면은 여러분, 영화나 드라마나 어떤 책들을 많이 읽어서 아시지만 이 이야기가 끝난 후에 에필로그나 또 이런 이야기들이 이렇게 진행되는 그러한 경우들을 우리가 많이 보지 않습니까? 요즘은 쿠키 영상이라고도 하죠. 그리고 작가가 자신이 쓴 이야기 뒤에 뭐 외전을 쓰든 에필로그를 쓰든 쿠키 영상을 달든 그것은 작가의 마음일 수 있는 것이죠. 그러므로
작가가 끝에 어떤 다른 설명을 좀 더 덧붙여서 써놨다고 해서 그 글이 원래 작가의 글이 아니라고 단언하는 것은 사실 조금 비약일 수 있죠. 그리고 결정적으로 요한복음 21장이 포함되지 않은 채 요한복음이 유통된 사례가 없기 때문에 이 요한복음 21장은 후대 다른 저자가 편집해서 넣었다는 이 의견은 일리는 있으나 우리가 동의하기는 어려운 그런 것입니다. 그렇다면은 이 어색해 보이고 요한복음의 스토리에는 전혀 영향도 미치지 않는 것처럼 보이는 이 21장의 이야기는 우리에게 왜 필요한 것일까요? 저는 요한을 통해서 우리에게 말씀하시는 성경의 저자이신 성령 하나님께서 이 요한복음 21장을 통해서 우리에게 하시고자 하는 말씀이 있다는 것을 믿습니다. 단순히 예수님 부활하고 제자들이 행복하게 오래오래 살았다가 아니라 더 우리에게 하고 싶은 이야기가 있다는 것입니다. 오늘 우리가 나눌 요한복음 21장 이 초반부는 요한복음이 처음 기록되어서 처음 받아보던 그 AD 90년대 성도들에게 뿐만 아니라 오늘 21세기를 살아가는 저와 여러분에게도 살아계신 하나님의 말씀임을 믿으시기를 소망합니다. 그래서 오늘 우리가 이 부록과도 같은 요한복음 21장의 초입부가 어떤 메시지를 우리에게 던지고 있는지를 우리가 오늘 조금 간략하게 살펴보고자 합니다. 오늘 본문은 베드로와 또 다른 7명의 제자들이 물고기를 잡으러 가는 장면으로 시작합니다. 여러분, 우리가 그러면 질문을 하나 해야 될 것 같습니다. 제자들은 왜 갈릴리로 다시 돌아갔는가? 제자들은 왜 갈릴리로 돌아가서 다시 고기를 잡으러 돌아갔는가? 이 장면을 두고 사실 학자들의 의견이 굉장히 분분합니다. 먼저는 이 장면을 두고 제자들의 완전한 배교이다. 제자들이 예수님을 완전히 떠나버렸다. 이제 허망하고 실패한 제자들이 이제 완전히 세상으로 떠나서 이제 예수님을 따르기를 거부하고 이제 완전히 자기들이 먹고 사는 문제에 매몰되어서 그렇게 하는 것이다 라고 말씀하는 그런 학자들도 있습니다. 절망 속에서 행하는 목적 없는 활동 정도로 치부하는 학자들도 있습니다. 그리고 많은 분들도 이 제자들이 고기를 잡으러 돌아간 이 사건을 다시 죄인이었던 과거로 회귀한 그런 나약한 인간의 모습 정도로 치부하고 또 그렇게 묵상하면서 나는 저렇게 하지 말아야겠다라고 이렇게 생각하는 분들도 많이 있는 것 같습니다. 여러분, 그러나 우리가 그렇게만 생각할 것은 아닌 것 같습니다. 왜냐하면은 우리가 성경을 아는 바로 예수님께서는 죽기 전에 이렇게 말씀하셨죠. 내가 살아난 후에 너희보다 먼저 갈릴리로 갈 것이다. 이것이 화면에 나오는 마가복음 14장 28절에 기록이 되어 있습니다. 그러므로 우리는 제자들이 부활하신 예수님을 만난 후에 그들이 예수님께서 십자가에 처형되어 돌아가시기 전에 제자들에게 남겼던 그 말, 내가 오늘 밤에 십자가에 못 박혀 죽을 건데 내가 부활할 거야. 부활할 건데 그리고 나서는 내가 먼저 갈릴리로 너희보다 돌아가 있을 거야 라는 그 말씀을 기억하고 예수님을 다시 한번 만나기 위해서 돌아갔다라고 생각하는 것이 성경 안에서 증거를 찾기에는 가장 합리적이 아닌가라는 그런 생각이 듭니다. 그렇다면 왜 굳이 성경은 여기서 제자들이 고기를 잡으러 간 이 이야기를 강조해서 이야기하고 있을까요? 우리가 이것을 좀 알기 위해서는 우리가 오늘 본문의 사건이 이 사건의 어느 시점에 발생한 사건인지를 좀 우리가 정확하게 알 필요가 있습니다. 오늘 14절에 보니까요, 본문 14절에 보니까 이 사건은 부활하신 주님이 세 번째로 제자들에게 나타나신 사건이라는 것을 증언하고 있습니다. 우리가 이 성경 사복음서를 연대순으로 배열하는 것은 너무나 좀 어렵고 까다로운 작업이지만 그럼에도 불구하고 누가복음이 시간의 순서대로 이렇게 기록이 되어 있기 때문에 우리가 누가복음에 의지하여서 오늘 이 사건이 언제쯤에 발생한 사건인지를 조금 짚어보려고 합니다. 오늘 요 바로 앞에 나와 있는 사건은 어떤 사건이냐면요, 여러분 도마 아시죠? 도마. 예수님의 부활을 의심하고 내가 내 손을 옆구리에 넣어야지만이 내가 예수님이 부활하신 것을 믿겠다라고 이야기한 의심 많은 도마를 예수님께서 만난 사건입니다. 그리고 이 사건 이후에 누가복음에는 어떤 사건이 기록되어 있냐면은 제자들은 갈릴리에 있는 산에서 예수님을 만나서 지상 대명령을 듣는 그 장면이 누가복음에 기록이 되어 있습니다. 그러니까 제자들은 이 지상 대명령을 통하여서 오케이, 예수님께서 부활하셨어. 그러면 이제 우리는 무엇을 해야 할까?
진짜 예수님께서 부활하셨네. 정말 말도 안 되는 일이라고 생각했지만, 믿기 어려운 일이지만 예수님께서 정말 육신을 가지고 부활하시고 승천을 정말로 한 것을 제자들이 목격한 것입니다. 그러면은 우리는 어떻게 살아야 될까? 우리는 무엇을 해야 될까? 당장 내일부터 우리는 뭘 해야 되고 어디로 가야 될까를 알려주신 사건이 바로 그 지상대명령의 사건이라는 것입니다. 그런데 오늘 사건은 이 도마를 만난 사건과 이 지상대명령 사건의 중간에 위치하고 있는 사건인 것입니다. 그러니까 아직 제자들은 부활하신 예수님을 만났지만은 부활 이후에 우리가 어떻게 살아가야 되는지, 예수님께서 우리에게 무엇을 원하시는지, 우리 주 예수 그리스도께서 나를 어디로 보내시는지를 아직은 명확하게는 모르고 있었다라는 것입니다. 그러므로 그들은 여전히 뭘 해야 할지 모르고 혼란 속에서 그냥 예수님을 기다리고 있었던 것입니다. 여러분 생각해 보십시오. 부활이 정말 충격적이고 엄청난 경험이고 사건인 것은 맞습니다. 그러나 그렇다고 해서 우리의 현실적인 문제가 해결되진 않아요. 우리가 마주하고 있는 이 현실의 어려움들이 순식간에 눈 녹듯이 사라지는 것은 아니란 것입니다. 여전히 우리의 무릎은 아프고, 우리는 밥을 먹어야 하고, 내 처자식은 나를 바라보고 있고, 직장 상사가, 직장에서 내가 해야 될 일들은 여전히 남아 있다는 것입니다. 나사로가 부활한 것이 엄청난 사건인 것은 맞아요. 그러나 나사로가 부활한 그 감정, 붕 뜨는 감정을 가지고 다시 죽을 때까지 살아갈 수는 없는 것입니다. 나사로는 계속해서 먹고 살기 위해서 일을 해야 되고 계속해서 현실을 살아가야 되는 것이죠. 우리도 마찬가지 아닙니까? 엄청난 은혜가 있었다고 해도, 특별한 성령의 체험이나 은혜를 체험했다고 해서 우리의 인생이 옛날 이야기처럼 그냥 해피엔딩으로 마무리되는 것은 아니지 않습니까? 그러므로 여러분, 오늘 이 고기를 잡으러 돌아간 이 사건은 제자들이 배교한 사건이 아닌 것입니다. 제자들이 예수님을 배신하고 이제 나는 세상 가운데서 살아야겠다라고 결단하고 다시 과거로 회귀한 그런 것이 아닙니다. 이 사건은 그냥 예수님께서 우리에게 말씀을 하시지 않아서 혼란 가운데 있는 어떤 그 제자 그룹들이 현실의 문제를 어떻게 할 수가 없어서 기다리는 동안에 다시 자기의 생업의 문제로 돌아간 그냥 그런 사건인 것이죠. 이들은 주님은 버린 게 아닙니다. 오히려 주님을 너무나 만나고 싶었을 거예요. 물어보고 싶지 않았겠습니까? 주님, 우리가 이제 무엇을 해야 합니까? 주님 부활하셨는데 이제 우리가 무엇을 해야 됩니까? 저 로마에 다시 한번 대항해야 됩니까? 아니면 우리가 다시 어떤 활동을 해야 됩니까? 너무 물어보고 싶었을 것 같지 않아요? 그렇기에 이 21장은 너무나 중요한 사건입니다. 우리가 이 21장은 요한복음에서 절대로 쓸모없는 장이 아니라는 것을 너무나 쉽게 알 수 있습니다. 이 21장은 실패한 제자들, 예수님을 배신하고 실패의 자리로 떨어진 제자들을 다시 한번 일으켜 세우시고 사명의 자리로 복귀시켜서 부르시는 그런 너무나 중요한 일이 일어나는 그러한 장이라는 것입니다. 우리가 계속해서 예수님께서 이 21장 초반부에서 어떤 방식으로 제자들을 실패의 자리에서 사명의 자리로 복귀시키시고 또 채워가시는지를 우리가 살펴보려고 합니다. 우리가 잘 알다시피 바로 이 시점에 예수님께서 제자들에게 나타났습니다. 제자들은 알아보지 못합니다. 알아보지 못하는 이유는 예수님이 어떤 신비한 몸을 입고 있거나 제자들이 영적으로 우매해서 예수님을 알아보지 못한 것은 아닐 것입니다. 아마 새벽녘에 짙은 안개와 조금 먼 거리로 인하여서 저 멀리 있는 사람이 예수님인지 누구인지를 구별하지 못했지 않았을까? 그런 생각이 듭니다. 예수님께서 제자들을 부르시죠. 5절에서 이렇게 부릅니다. 얘들아. 여기서 예수님께서 제자들을 호칭하는 이 얘들아라는 호칭을 또 어떤 분들은 조금 불편하게 받아들일 수 있을 것 같아요. 이 헬라어는 파이디아라는 헬라어인데 우리 파이디온이라는 헬라어는 우리가 잘 알죠. 이 파이디아라는 헬라어는 어린아이들을 가리키는 헬라어입니다. 영어로 하면 kid or 아니면 son 정도 되지 않을까요? 아무튼 나이 차이가 얼마 나지 않는 동성을 부르기에는 조금 그런 표현입니다. 제가 같이 사역하는 전도사님이 저보다
2살 정도 어리다고 해서 얘들아 이렇게 부르면 조금 이상한 것처럼 이렇게 받아들일 수도 있다는 것입니다. 그래서 어떤 사람들은 요한복음을 기록할 때 노인이 된 요한이 이 교회 지도자들을 친근하게 부르기 위한 표현이라는 분들도 있고, 또 예수님의 주되심을 나타내주는 표현이라는 주장도 있습니다만, 솔직히 말씀드리면은 요 당시 문화권에서 이 얘들아, 이 파이디아라는 이 표현이 어떻게 받아들였는지는 잘 모르겠습니다. 제가 굳이 이 말씀을 드리는 이유는 이 호칭에 그렇게 집착하지 않아도 되실 것 같다는 말씀을 드리기 위함입니다. 아무튼 예수님께서 제자들을 부르신 후 우리에게 너무나 익숙한 장면이 펼쳐지죠. 밤새도록 고기를 잡았지만 고기가 잡히지 않습니다. 그리고는 주님의 음성이 들려옵니다. 반대편으로 그물을 던져라. 그리고 제자들은 순종하고 그물이 가득 차는 그런 고기잡이를 경험하는 것이죠. 이 제자들과 예수님의 첫 만남을 생각나게 하는 이 사건에 대한 신학적인 여러 가지 논의들은 좀 제쳐두고, 이 장면이 우리에게 주는 강력한 메시지가 한 가지 있는 것 같습니다. 그것은 바로 우리 인생에 너무나 산재해 있는 이 혼란들에 대한 대답은 우리 스스로는 절대 찾을 수 없다는 것입니다. 사람들은 저마다의 삶의 의미를 찾기 위해서 부단히 노력하고 또 노력하는 것 같습니다. 일에 몰두하기도 하고 사랑에 빠지기도 합니다. 그러나 그곳에서 답을 찾을 수는 없죠. 답을 찾으셨나요? 혹시 여러분의 현실에서? 그렇지 않습니다. 현실은 우리에게 더 큰 공허함과 어떤 갈증만 우리에게 남겨주는 것을 우리가 경험해봐서 잘 알지 않습니까? 오죽하면 베스트셀러 도서의 제목이 인생의 허물을 어찌할 것인가 라는 제목이 있더라고요. 여러분, 그러나 성령께서는 우리에게 허무와 어떤 그런 갈증만 남기는 현실과는 다르게 마치 2000년 전 예수님께서 제자들을 다시 찾아오셔서 격려하고 위로하고 그 실패의 자리에서 다시 회복의 자리로 일으켜 세우신 것처럼 오늘도 우리를 찾아오셔서 위로하시는 것입니다. 그런데 위로에서 멈추는 것이 아니에요. 우리에게 어떤 감성적이고 마음이 몽글몽글해지는 그런 위로만 던지고 끝나는 것이 아닙니다. 우리의 삶을 이끌어가고 진정한 행복의 시작인 예수님과의 동행으로의 초대, 사명의 자리로 예수님께서는 그러한 부르심을 우리에게 주신다는 것입니다. 여러분, 그런데 저는 이 지점에서 한 가지 질문을 더 던지고 싶습니다. 여러분, 그렇다면은 이 회복과 사명이 어디서 시작되나요? 회복과 사명은 어디서 시작될까요? 어떤 다그침? 동기부여? 어떤 강력한 리더십에서 시작될까요? 오늘 요한복음 21장은 그게 아니라고 말씀하시는 겁니다. 사명과 회복은 예수님께서 제자들에게 차려주신 사랑의 모닥불, 사랑의 숯불에서 시작을 한다는 것을 우리가 너무나 잘 알 수 있습니다. 드디어 제자들이 예수님과 재회합니다. 베드로는 해변가에 서 있는 남자가 예수님이라는 것을 발견하자마자 90m 정도 떨어진 그 거리를 헤엄쳐서 달려갑니다. 여러분, 베드로가 예수님 보고 마냥 해맑았을까요? 부활하신 예수님을 만나고 마냥 해맑았을까요? 우리가 베드로를 좀 단순한 무식자로 생각하는 경향이 많이 있습니다. 그러나 여러분, 역사적인 기록들과 문헌들을 살펴보면 베드로는 절대로 무식한 사람이 아니었습니다. 요 당시에 이 어업을 한다는 말은요, 사업가라는 얘기입니다. 이 당시 어부들이 살던 이 집터들이 발굴이 됐는데 2, 3층 되는 그런 으리으리한 집을 지어놓고 살았다는 것이 발견이 되었고, 그리고 여러 명의 이 직원들을 고용하여서 어업을 진행했던 것을 우리가 알 수 있습니다. 그러므로 속된 말로 베드로도 알 거 다 안다는 것입니다. 수치를 못 배워가지고 수치를 모르는 사람이 아니라는 거예요. 그는 예수님을 배신한 것에 대한, 예수님과의 그 신의를 저버린 것에 대한, 자신의 말을 지키지 못한 것에 대한 그 수치를 느끼고 죄책감을 느꼈을 것입니다. 여러분, 그런데 도대체 그러한 수치와 죄책감을 왜 느끼나요? 베드로가 예수님을 사랑했기 때문이지 않습니까? 예수님은 실패한 제자들에게 찾아가셔서 꾸짖지 않습니다. 다그치지 않습니다. 너무나 놀라운 장면이에요. 완전히 예수님을 배신하고 예수님을 팔아넘긴 제자들을 단 한마디도 하지 않고 그저 모닥불을 피우고 그 당시에 먹던 빵을 굽고 생선을 구워서 제자들에게 아침을
베풀어 주시는 것입니다. 우리 오늘 본문 12절을 좀 함께 읽어볼까요? 예수께서 이르시되 이르시되 와서 조반을 먹으라 하시니 제자들이 주님이신 줄 아는 고로 당신이 누구냐 감히 묻는 자가 없더라. 여러분, 자신들이 배신하고 버린 예수님이 찾아오셔서 아침밥을 차려주는 것을 이렇게 받아 먹는 제자들의 마음이 어땠을까요? 복잡 미묘하지 않았겠습니까? 근데 여러분, 이게 우리의 마음 아니에요? 예수님께 늘 죄송한 마음, 늘 죄에 걸려 넘어지고 실패하고 무너지는 게 바로 우리 아닙니까? 저도 마찬가지입니다. 오늘은 진짜 잘해야지. 오늘은 정말 더 많이 기도해야지. 오늘은 정말 말 이쁘게 해야지. 다짐하고 또 다짐해도 늘 넘어져요. 그렇다고 우리가 예수님을 사랑하지 않는 것은 또 아니지 않습니까? 우리가 예수님을 버리는 것은 아니지 않습니까? 여러분, 예수님이 우리의 마음을 다 아시는 것 같아요. 예수님을 너무나 사랑하지만, 너무나 잘하고 싶지만, 너무나 잘 따르고 싶지만 그러지 못하는 우리의 마음을 예수님께서 다 아시는 것 같습니다. 그래서 예수님께서 우리를 항상 먼저 찾아와 주시는 것이 아닌가 그런 생각이 듭니다. 여러분, 그런데 오늘 여기서 숯불로 번역된 이 단어가 상당히 의미심장합니다. 이 단어는 안트라키아라는 헬라어인데 이게 숯호는 또는 이제 숯불로 번역이 됩니다. 성경에서 단 2번 나옵니다. 요한복음에서만 2번이 나오는데 한 번은 오늘 본문 9절에 한 번 나오고 그 다음은 요한복음 18장 18절에 나오는 것을 우리가 알 수 있습니다. 우리가 요한복음 18장 17절에서 18절의 말씀을 좀 함께 읽어봤으면 좋겠습니다. 읽겠습니다. 시작. 문지키는 여종이 베드로에게 말하되 너도 이 사람의 제자 중 하나가 아니냐 하니 그가 말하되 나는 아니라 하고 그때가 추운 고로 종과 아랫 사람들이 불을 피우고 서서 쬐니 베드로도 함께 서서 쬐더라. 여러분, 이 장면이 어떤 장면입니까? 베드로가 예수님을 부인하는 장면입니다. 18절에 보니까 요한이 요한복음에 이 안트라키아라는 단어를 사용한 것이 너무나 의미심장해요. 왜냐하면은 같은 장면을 다루고 있는 다른 복음서에서는 다른 헬라어를 사용합니다. 그러므로 요한이 반드시 어떠한 의도를 가지고 이 숯불이라는 단어를 썼다는 것을 우리가 알 수 있죠. 여러분, 우리가 엄청난 실수를 하면 실수 다 해보시지 않았습니까? 저도 정말 속된 말로 쪽이 팔려가지고 얼굴을 들 수 없을 것만 같은 그런 어마어마한 실수를 지금도 하고 예전에도 하고 계속해서 하는데요. 그런 실수를 하면은 그때 그 장소와 그 모든 것을 기억도 하기 싫습니다. 거기로 다시 돌아가고 싶지도 않습니다. 여러분, 베드로에게는 이 숯불이 그러한 장치였지 않을까요? 숯불의 그 냄새와 연기와 그 온기는 잔인하게도 베드로에게 예수님을 배신하던 그날 밤을 다시 한번 상기시켰을 것 같습니다. 예수님께서는 베드로의 인생 최악의 실수의 장면을 베드로가 똑바로 쳐다보게 만들고 있습니다. 왜 그러시는 걸까요? 왜 예수님은 한 영혼에게, 이 제자들에게 회복과 사명을 주기 전에 이전의 치명적인 실수나 상처를 바라보게 하시는 것일까요? 그 배신하던 밤에 대한 묘사가 요한복음에는 자세히 안 나와 있지만 다른 복음서에 보면은 베드로는 거의 예수님을 저주합니다. 원어로 보면은 완전히 저주해요. 내가 그 나사렛 촌놈을 어떻게 하냐? 저주합니다. 나 그런 사람 모른다. 어디 기분 나쁘게 그런 사람의 이름을 이야기하냐? 할 정도로 철저하고 완전하게 예수님을 배신하는 것을 우리가 알 수 있습니다. 그러고는 저도 사람이라고 춥다고 숯불 옆에 가서 서 있었던 것입니다. 여러분, 베드로가 추위를 피해 보겠다고 찾은 그 숯불은 베드로에게 다시는 쳐다보기 싫은 트라우마로 남았습니다. 그러나 우리 주님께서 피워놓으신 그 숯불은 베드로로 하여금 과거의 실수와 아픔을 정면 돌파하게 했습니다. 여러분, 어설픈 위로가 아닌 것이에요. 어설픈 위로나 어떤 감성적인 어떤 그런 말들이 아니라 예수님께서는 우리에게 또 제자들에게 수치를 이겨내고 과거의 아픔을 딛고 사명의 길로 가게 하기 위해서 우리를 이전의 치명적인 실수의 그러한 것들을 기억하게 만드시는 것입니다. 그리고는 그 자리에서 베드로에게 사명을 주시는 것입니다. 네가 나를 사랑하느냐? 네가 정말 나를 사랑한다면은 내 양을 먹여라. 그러므로 여러분, 이 21장의 이 초합의 말씀이 우리에게 무엇을 말씀하고 있는 것입니까? 예수님은 우리에게 사명을 주시기 전에 먼저 우리에게
완전한 회복을 허락하시는 것입니다. 예수님께서 주시는 위로는 세상이 주는 싸구려 위로와는 완전히 다릅니다. 예수님의 위로는 우리를 완전히 회복시킨과 동시에 사명을 허락해 주시는 것입니다. 여러분, 그런데 한 가지만 더 나누고 이제 말씀을 마무리하려고 하는데요. 여러분, 근데 사명이 무엇입니까? 우리가 항상 사명 이렇게 이야기하고 사명을 따라 살자고 이야기하는데, 여러분, 사명이 무엇입니까? 저는 정확히 어디에서 글을 읽었는지 기억이 나지는 않는데 이런 질문 형식의 글을 읽었어요. 어떤 질문이었냐면요, 만일 당신에게 사례비가 없더라도 목회 사업을 계속해 나가실 것입니까? 만일 당신의 생계가 보장되지 않는다고 해도 당신은 목회 사업을 계속해 나갈 것입니까? 라는 질문이었습니다. 저는 정말 몸이 얼어붙는 것 같았어요. 그래서 그 자리에서 이 질문에 대한 해답을 내리지 않고서는 제가 설교도 할 수가 없고 신방도 갈 수가 없겠더라고요. 그래서 제가 곰곰이 생각하던 중에 한 선교사님의 일화가 생각이 났습니다. 이 선교사님은 바로 1800년대 후반에 조선으로 와서 그의 삶을 완전히 다 바친 로제타 홀이라는 분입니다. 이분은 최초로 우리 조선의 여자 의사를 양성하셨고 평생은 1호 선교에 헌신한 분입니다. 근데 이분이 처음 조선에 와서 3년 동안 정말 많은 일들을 했는데요. 3년 동안 14,000여 종의 병을 치료했다는 그런 기록이 있습니다. 아무튼 그 선교사님의 기록 중에 제 마음을 울렸던, 너무나 도전을 주었던 한 일화가 있는데 이것만 제가 좀 짧게 좀 소개를 해드리겠습니다. 제가 이분의 일기를 한번 짧게 읽어드리겠습니다. 어떤 수술 환자는 수탉 1마리와 암탉 3마리를 선사했다. 이 환자에 대한 이야기를 좀 해야겠다. 이 환자는 16살 된 소녀로 약 50km 떨어진 시골에서 가마를 타고 왔다. 소녀는 몇 년 전에 입은 화상으로 손가락 3개가 손가락에 붙어 있었다. 조선에서는 여자가 16세까지 결혼을 못하면 집안에 큰 흉이 되어서 수치스럽게 생각한다. 이 소녀는 아름다웠음에도 아직 혼처가 정해지지 않았다. 이것은 손 때문이라고 생각되었다. 수술은 성공적이었다. 나는 그녀의 손에 남아있던 피부를 늘려서 정성스레 덮었으나 피부가 모자라 보기 싫은 흉터가 남게 되었다. 그래서 이 로제타 홀이라는 분이 이 모자란 피부를 어떻게 하기로 했냐면은 자신의 피부를 떼어서 이식하기로 결정합니다. 자신의 피부를 뗍니다. 25살, 6살 되는 그런 여자 청년이 이역만리 조선 땅에 와서 일면식도 없던 어떤 한 소녀의 그 화상 입은 손을 위해서 그분은 자신의 피부를 떼어서 이식해 주시는 겁니다. 그뿐 아닙니다, 여러분. 이분은 조선에서 결혼을 했는데요. 결혼하고 5년 만에 남편이 죽습니다. 이 남편 윌리엄 홀이라는 선교사는 평양에서 사역을 하시던 분이었는데, 이 평양이 우리가 잘 알다시피 청일전쟁의 격전지 아닙니까? 거기서 이제 외상 환자들을 치료하다가 열병에 걸려서 죽습니다. 그래서 주변에 있는 그런 여러 사람들이 이 로제타 홀 선교사님한테 남편의 기념비를 세우자, 우리가 돈을 대겠다라고 이런 제안을 하자 그분이 이렇게 얘기합니다. 우리 남편은 그런 거 원하지 않는다. 정말 내 남편을 기리고 싶으면은 그 돈을 모아서 남편의 장례 부의금을 모아서 나는 병원을 세우겠다. 조선인들을 위한 병원을 세우고 학교를 세우겠다. 여러분, 그리고요, 얼마 후에 둘째 딸도 죽습니다. 형용할 수 없는 슬픔이 이 로제타 홀 선교사님의 삶에 계속해서 일어나는 겁니다. 여러분, 그러나 이분은 그분의 사역을 멈추지 않습니다. 여러분, 이게 사명이지 않을까요? 그 어떤 고난과 역경이 와도 그 마음속에 불이 있는 것입니다. 불. 그 마음속에 내 사역과 내 일을 멈출 수 없게 만드는 그 성령님께서 주신 불이 안에 있는 것, 그것이 바로 사명이지 않을까요? 다시 질문으로 돌아와서 저도 이제 이 결론을 내리지 않을 수가 없겠더라고요. 여러분, 저도 최근에 지침과 여러 가지의 어려움들을 경험했습니다. 그런데 그래도 이 목회 이 사역을 멈출 수가 없더라고요. 하나님께서 제 안에 그 불을 주셨어요. 여러분, 그런데 중요한 것은 뭔지 아십니까? 제 안에서 나온 것이 아니라 외부에 살아계신 하나님께서, 성령님께서 내 안에 넣어줬다는 것을 제가 발견한 것입니다. 그렇기 때문에 우리의 사명은 멈출 수가 없는 것입니다. 그렇기 때문에 어떠한 고난과 역경이 오더라도 우리는 우리를 위해 예비되어져 있는 저 천국의 소망을 바라보면서 계속해서 전진할 수밖에 없는 것입니다. 이것이 바로 사명 아닐까요? 여러분, 여러분에게도 거부할 수 없는 그 사명이 여러분의 가슴에 뜨겁게 일어나기를 소망합니다. 말씀을 맺겠습니다.
요한복음은 20장이라는 긴 이야기를 통해서 우리에게 예수님의 사랑의 이야기를 들려주었습니다. 말씀이셨던 분이 육신이 되셔서 말로 다 표현할 수 없는 그 긍휼함과 사랑으로 우리의 아픔을 치유하시고 또 고쳐주시고 살려주셨습니다. 그곳에서 멈춘 것이 아니라 예수님은 우리에게 주님의 사랑을 보여주시고 사명을 주셨습니다. 예수님은 우리를 다그치시고 혼내셔서 사명을 주시는 분이 아닙니다. 우리의 사명은 예수님께 받은 사랑이 너무나 커서 이유도 알 수 없고, 솔직히 말하면 언제 정확히 주어졌는지도 모르지만 어느 날 갑자기 나를 사랑하신다고 찾아오신 그 아버지께서 주신 그 선물 같은 구원이 나에게 와서, 그리고 그 사랑과 그 반응에 대해, 사랑과 그 용납함에 대한 그 반응이 바로 우리의 사명이 되는 것입니다. 사랑하는 성도 여러분, 우리 모두 예수님께 복음의 빚을 졌습니다. 우리가 가져야 하는 것은 사랑의 사명입니다. 사랑은 오래 참습니다. 사랑은 용납합니다. 우리의 사명은 우리가 가진 지위와 위치로 남을 굴복시키는 것이 아닙니다. 우리의 자녀에게 우리가 가진 위치를 가지고 힘을 가지고 사랑이라는 이름으로 그들에게 내 어떠한 의지를 강요하는 것이 아닙니다. 예수 그리스도께서 모범을 보이신 것처럼 실패의 자리에 있는 자들에게, 또 나에게 피해를 주고 손해를 입힌 자들에게 우리는 아침을 차려주고 그들의 구원을 위해 손을 내미는 것, 그것이 바로 사랑의 사명이라고 생각이 됩니다. 그러므로 여러분, 우리의 길은 꽃길은 아닐 것 같습니다. 그럼에도 여러분은 예수님께서 차려주시는, 피워주시는 그 사랑의 모닥불로 모이시겠습니까? 어렵고 힘든 길이지만 우리가 이 사명의 길을 잘 걷는다면 우리에게는 영원한 천국의 면류관이 예비되어 있을 것을 믿습니다. 우리 서로 의지하며 주님 주신 사명을 잘 감당하며 하나님과 동행하는 은혜가 여기 모인 모두에게 있기를 주님의 이름으로 축복합니다.